저는 처음 뵙겠습니다. 이상이라고 합니다. 김중수라고 합니다. 목소리들이 너무 좋아서. 너무너무 좋아서. 되게 여름 밤이 또. 우리 정말 잘해야 되겠다. 그러니까요. 그댈 기다리다. 뭘 모르는. 그런 날이. 자꾸. 떨리는 것이. 하도 끝에. 사랑 중에. 그댈 풀리죠. 영원히. 아 노래 너무 좋다. 공감이 많이 되고. 저희도 들으면서 힐링이 좀 많이 되더라고요. 어 진짜요? 그래도 좀. 할 수가 있어요. 종이 먹으면 괜찮아요. 정말요? 다 지우면은. 멜로디 산으로 갈 수도 있어요. 너무 귀여워요. 떨려오세요. 선동작에 서줬습니다. 기대됩니다. 떨린다. 너무 좋다. 자꾸. 분위기 있어. 형 설렜어요. 이런 작업들 너무 재밌어요. 신기하고 신기하고. 나도 가서 떨어뜨린 거 아니야. 들어가서. 네 형. 뭐 갖고 놀아요. 나 지금 할 말이. 있어서. 그댈 기다리다. 그렇게. 웃어주는. 사람이. 있을까요. 사랑을. 시작해요. 지르는 게 나아요. 앞에 약하게 하는 게 나아요. 아우 다행이다. 익숙해지면 더 잘할 수 있으니까. 아 앞에 너무 좋다. 아. 너무 너무 좋으세요. 숙제하면 잘할 수 있어. 다들 느낌도 다 다르고. 되게. 되게 강성적. 고민이 바뀌어서. 사람이 그대뿐이죠. 형님 톤 좋습니다. 너무 좋아요. 설레어요. 네. 이거 된 거 같지? 좋은데요. 설리고. 너무 좋아요. 네 형님. 마지막. 나를 바라보면서 갈게요. 진짜 멋있다. 자꾸 형님 앨범. 틀리는 거 같지. 아우. 형 너. 너. 나. 나. 애들이. 오케이. 지금. 형님 너무 너무 좋아요. 아니 형 베테랑은 베테랑이신 것 같아 진짜. 진짜 잘 나올까. 초대치. 초대치 끊어놨어요. 참. 참.